귀여워. 얼음이야? 우와, 슬롯인데? 밖에 두기 잘했다. 그러니까. 오. 국물 찍어 먹어야 되겠다. 양념 그냥 찍어 먹어도 되나? 그러지 찍어 않아? 먹어볼까? 이거 튀어나올 거야. 와, 동강 막걸리 너무 맛있다. 와, 시원하다. 빨리래. 이렇게 해도 되지? 응. 해놓고 풍부. 그러니까. 매콤해. 아이씨. 아니, 가까운데 문 열걸. 손들. 장작을
20kg 4박스를 샀어요. 1박 갔다 있다가 가긴 할 건데 혹시 모르니까 따뜻하게 지내려고. 차량. 오. 오. 실한가? 왜? 어? 엄청난 양이라. 그러니까. 고생하셨습니다. 없네. 그래, 막 고생했어요. 그래. 위해. 오, 와, 향 진짜 쩐다. 먹어야 될 것 같아. 먹자. 미친놈인데? 아, 근데 얘는 진짜 좋아하실 것 같아. 와. 와. 인생 뭐 있나? 뭐 없지? 와, 그때가 좋다. 더워. 왜? 그거 많은 거 아니야? 네네네. 나만 쫓기. 그니까. 좀 그런데? 이유. 야. 오, 싱화가 났다. 나쁘지 않은데 너무 나한테 너무 네. 많이 담아주셨어요. 아, 그래요? 네. 저는 레몬 맛이 세요. 양파지 뭐 이게. 샬롯 이게 맛이 다른가? 안 먹어봤어? 응. 나도 안 먹었어. 이거 먹어, 이거. 양파인데? 양파야? 뭐가 샬롯이야? 샬롯의 맛이 뭐야? 양파야지. 샬롯이 양파 아니야? 몰라. 양파는 어니언 아니야? 그렇긴 하지. 놀랐네. 아, 와, 할본 너무 맛있다. 이거 양이 왜 이렇게 많지?
다 드세요. 맛있겠다. 와 이제 먹자. 응, 먹어도 돼. 와. 기다려. 싹 기다려. 조심히 뜨거워. 왕뜨. 그거 너무 뜨거운데? 딱 봐도 뜨거운데? 아, 너무 뜨거워 보여. 그 팽이버섯 은근 뜨거워, 알잖아. 맛있다. 갈라봐. 원래 먹었던 데보다 어때? 여기가 더 맛있어? 아, 여기가 더 나아? 어. 너무 맛있지? 이건 치즈가 다 했다. 응, 그지? 맛있어. 응. 이게 빼자. 따로 먹자. 그럴 수 없지.
맛있어. 와, 맛있어. 괜찮지? 근데 햄이랑 먹으면 진짜 맛있어. 맛있네. 미쳤네. 체력이 싫어, 체력이 싫어. 아 따뜻해.